บอสโจพูดแล้ว เพลงอุ๋งอิ๋งจะออกตอนไหน สวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับ เข้าสู่ช่องไทยซีเกตชาแนล ในช่วง 5 โมงเช้าครับ จักนิดจักหน่อยเนาะ สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ กับบรรยากาศมื้อนี้พี่น้องเอ้ย บรรยากาศให้เป็นหวัดเป็นไอ ก็เพิ่งแต่เซาไข้มา ฟังแต่เสียงเอาครับพี่น้อง มื้อนี้คิวการคิวงานเนาะ เว้าฮอดคิวการคิวงานสาวน้อยเพชรบ้านแพงก่อน หลังจากมื้อคืนนี้ไปพักค้างอ้างแรม อยู่หม่องการหม่องงาน นั่นก็คือบ้านหนองอีบุตร อำเภอห้วยผึ้ง จังหวัดกาฬสินธุ์ พี่น้องอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์ แรงใจหลาน้อยอุ๋งอิ๋งกับทีมงานชาวคณะสาวน้อยเพชรบ้านแพงกันหลายๆ เด้อครับเด้อ มื้อแลงนี่ หันมาเว้าฮอดจอดถึงครับ เรื่องราวของเพลง เพลงหลาน้อยอุ๋งอิ๋งสิออกยามใด หลายคนทักท้วง หลายคนทวนถามไปยังบอสโจ เพราะหลาน้อยอุ๋งอิ๋งนี่ มีข่าวว่าสิออกซิงเกิลเดี่ยว มื้อใดสิไปออก มื้อใดสิไปอัด บอสโจได้ออกมาเปิดเผยแล้วครับ ได้มาเว้ามาจากับมิตรหมอแคน แฟนหมอลำ แฟนคลับ FC ผู้ที่เป็นห่วงเป็นใย ผู้ที่อยากสิฟังผลงานหลาน้อยอุ๋งอิ๋งเร็วๆ ใจจดใจจ่อครับ ไปถาม บอสโจก็ได้ผลสรุปว่าช่วงนี้ยังบ่ทันครับ ยังบ่ทันได้เข้าห้องอัดเลย เนื่องจากสภาพดินฟ้าอากาศ และก็สภาพร่างกายของหลาน้อยอุ๋งอิ๋งยังบ่พร้อม สุ้มเสียง สุ้มเสียง เว้าง่ายๆ บ่พร้อมครับ สิเข้าห้องอัด เสียงออกมาบ่ได้คุณภาพ บอสโจบ่เอา ตามที่พี่น้องป้องปายได้สัมผัสครับ แม้แต่ผิดคำคำเดียวก็ยังได้แล่นไปแก้ เห็นบ่ครับ เพลงเพชรชาวดิน ต้องแล่นไปแก้คำเดียวจากชัยภูมิฮอดเมืองชุมแพ ผลงานต้องมีคุณภาพ ถ้าบ่มีคุณภาพนี่บอสโจบ่ปล่อยแน่นอน สำหรับศิลปินค่ายลำเพลินอินดี้เรคคอร์ด ยิ่งเป็นหลาน้อยอุ๋งอิ๋งครับ เป็นศิลปินมหาชน ถ้าไปอัดออกมาสุ้มเสียงบ่ได้มาตรฐาน สุ้มเสียงเปลี่ยนแปลงไปจั่งซี้ พี่น้องก็สิอึดอัดคือเก่า ผู้ที่อึดอัดที่สุดนั่นก็คือบอสโจ ผู้เป็นพ่อนี่ล่ะ ก็สิถืกเว้าถืกว่า แม่นจั่งใดคือปล่อยออกมาแบบนี้ เว้าง่ายๆ ครับ ถ้าเฮ็ดออกมานี่บ่ดิบบ่ดีนี่ ผู้ที่ถืกว่าน่ะผู้เป็นพ่อครับ ลูกดีเขาก็ย้องพ่อ ลูกบ่ดีเขาก็เอาเนาะว่าพ่อเด้ ดังนั้นบอสโจจั่งว่าปล่อยเอาไว้ก่อน รอให้พี่น้องใจเย็นๆ ใจเย็นๆ เอาไว้ มันมีแน่นอนครับ มีโปรเจกต์แน่นอน สำหรับเพลงของหลาน้อยอุ๋งอิ๋ง เพราะหยังครับ ในช่วงนี้ก็คือว่าพี่น้องมิตรหมอแคนแฟนหมอลำก็สิได้ฮู้ได้ทราบได้เห็นอยู่เนาะ ว่าหลาน้อยอุ๋งอิ๋งบ่สบาย เนื่องจากอากาศเปลี่ยนแปลง การพักผ่อนก็บ่ได้เพียงพอ นี่แหละครับ ศิลปิน ความเด่น ความดัง ความปัง เมื่อดังแล้วสิบริหารความดังจั่งใด ปังแล้วสิบริหารความปังจั่งใด ความเป็นอยู่ของศิลปินดังนี่ แทบสิบ่มีเวลาส่วนตัว อย่างหลาน้อยอุ๋งอิ๋งเห็นบ่ครับ เมื่อมาถึงงานก็ต้องเฮ็ดงานโลด ตั้งแต่ลงรถเริ่มทำงานทันที เอาตั้งแต่ก่อนขึ้นรถโลดครับ ตื่นขึ้นทักทายมิตรหมอแคนแฟนหมอลำเนี่ยเริ่มเฮ็ดงานแล้วเด้ครับ เฮาสิเห็นในช่วงหล้าน้อยอุ๋งอิ๋งตื่นขึ้นมาไลฟ์สดแต่ละเทื่อนั่น นั่นคือการทำงานแล้วครับ ก่อนหน้าการทำงานบอกหยังครับ ทักทายมิตรหมอแคนแฟนหมอลำ พ้อกันหม่องหั้นหม่องนี้ นั่นก็คือการเฮ็ดงานครับ มีเวลาส่วนตัวบ่จักชั่วโมง สำหรับหล้าน้อยอุ๋งอิ๋ง เพราะทุกสิ่งทุกอย่างนี่มอบให้กับการกับงานเบิด ด้วยความหยังครับ ด้วยความฮัก ด้วยความแพงของผู้เป็นพ่อเนาะ ผู้เป็นพ่อก็คือจั่งว่าล่ะ เป็นผู้ปั้นผู้แต่ง ผู้วางแนวทาง อยากสิให้ผลงานลูกออกมาดีที่สุด เพื่อมิตรหมอแคนแฟนหมอลำ ให้สมกับที่เป็นศิลปินระดับซุปเปอร์สตาร์แห่งวงการหมอร็อกหมอลำ ก็รอให้เซาไข้ รอให้ส่วงเซาจากอาการเป็นหวัด เพราะธรรมดาครับ การเป็นหวัดก็เสียงเหมิบ ขึ้นปีนคีย์สูงก็บ่ได้ นั่นก็คือสิ่งที่มันหยังครับ สิ่งที่มันต้องเบิ่ง สิ่งที่มันต้องแยง บอสโจเพิ่นแนมรายละเอียดคักกว่าหมู่เฮาเจ้าข้อยอีก ศิลปินแต่ละคนนี่กว่าสิผ่าน กว่าสิผ่านหยังครับ ผ่านบททดสอบ กว่าสิได้เข้าห้องอัด เฮาเห็นหลายผู้หลายคนครับ เป็นเด็กปั้น ลาวต้องปั้นอีหลี เบิ่งอีหลี จั่งค่อยลาวสิส่งเข้าห้องอัด ต้องผ่านครับ ถ้าสุ้มเสียงบ่ผ่านนี่ลาวบ่ปล่อยเด้ครับ นั่นคือผลงานของลาว นั่นคือสิ่งที่ ถ้าปล่อยก็คือปล่อยศิลปินที่มาก ที่ว่ามีคุณภาพแล้ว จั่งปล่อย ถ้าปล่อยออกมาแล้ว บ่ให้เขาติ เว้าง่ายๆครับ ก็บ่อยากให้คนติหลายว่าซั่นเถาะ มันมีคนติอยู่แล้วล่ะ ในโลกนี้น่ะ มันหนีบ่พ้นดอกครับ ไอ้คำนินทาของคนเนาะ แม้แต่พระอยู่วัดก็ยังถูกนินทา แต่ว่าจะเฮ็ดจั่งใดสิมีคำนินทา มีคำครหาน้อยที่สุด นั่นคือสิ่งที่ต้องเฮ็ดต้องทำ เอาเป็นว่าครับ พี่น้องมิตรหมอแคนแฟนหมอลำ รอกันต่อไปครับพี่น้อง ได้ฟังแน่นอนผลงานเพลงหล้าน้อยอุ๋งอิ๋ง เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง เบิ่งแยงสุขภาพ พ้อกันคลิปหน้า สบายดีครับผม